哦，遽兜仔啦！哦，𠊎个腰都會陰背痛啊！ 有恁烏白無啊？ 老公，你打隻屁卵可比雷公聲。 仰會恁烏白？歡迎轉到山歌唱來鬧連連。 欸，在位，𠊎想乜聽出來吼，這米奇啊，摎燈籠个千隻目珠啊，係表示男女雙方个燈籠，燈籠對方啊，毋好多心，毋好花心，愛像啊花燭裡背該支燭心共樣，自頭到尾就一條心。 哦，摎對方放落心肝肚个心，還有蠟燭心个心。哦，毋單淨係物對著，這字還有音都共樣。 係啊，欸，還有一種較淺个比方哦。 比方講咧？ 比方講，像大路螳螳好跑馬，山崖流水好泡茶，妹係茶葉，郎係水，茶葉見水開心花。 還有畫面感哦，拿一隻杯仔，摎茶米放落去，再過停滾水，茶米在滾水底背肚心花開。哦，小英姊，今晡日聽你講了恁多吼，像烏白、保守，還有技巧个比方，𠊎正經吼，還較知這山歌唱詞技巧還有特色。 毋過講恁多吼，𠊎心肝肚當多感觸呢。 哎喲，仰般形呢？ 你看𠊎老一輩个人，佢寫唱詞个時節，雖然無讀麼个書，寫出來个東西，摎佢兜生活吼，特別有關係，淺，毋過當好了解。你看𠊎這一代人啊，書讀到恁多啦，𠊎顛倒試著佢兜語言个能力吼，慢慢仔來退化欸。 唉，講實在話啦，比起老一輩講話个精準還有豐富，欸，你真个差當遠。這可能乜係𠊎逐擺聽傳統山歌恁感動个原因。 有影，故所節目个最後啊，安排一首啊吼，𠊎個人當好聽个一首傳統山歌《樹杈詩》。欸，雖然吼佢用詞當淺，毋過啊，當有意境哦，摎大家共下來分享。 聽看啊。頭擺嶺東梅州該片，當多人傳唱个樹杷詩，收到明朝人彭夢龍所編个《山歌十卷》裡肚。樹杷者，相思之杷，掐到手心，拿到手項，看來看去，看著个都係思，無盡个相思。